안녕하세요. 오늘은 합정동에 있는 밤부 카페에 왔어요. 주택을 개조한 카페인데 내부가 정말 예쁜 카페예요. 여기 분위기도 좋고 되게 카페가 활기찬 분위기예요. 그래서 친구들이랑 수다 떨고 뭐 그러기도 좋은 것 같고요. 그 다음에 특히 여기가 빵이 되게 맛있더라고요. 그래서 빵을 엄청 맛있게 먹었어요. 근데 좀 단점은 여기 좌석이 조금 불편한 편이더라고요. 그것만 빼면은 되게 좋은 것 같아요.